থেকে প্রেম ভালোবাসা কোনো করিম, ইয়া বরবাদ হবে না, বরবাদ মুই, ইয়া এলা প্রেম টেম ভালোবাসা করা করা। প্রেম ভালোবাসা না করিস, পিয়ার করবো, পিয়ার আইস। শালা টাকলা তুই শালা মজাক মনে করিস শালা, এই মারটা মানে বাবা না ভুলে যাবো শালা, তোর বহিনটা শালা। বাবা করবো ভাই, মারটা মানে করে বিয়া বেশি করে। মুই তো মজাক করে কোনো, তুই আর মো মারবা চাও একটা। মুই সিরিয়াস করছু না? তুই লাগা মজাক করাই, যে বাবা বাবা করে ভাই মারটা মানে করে ফের। তুই ঠিক করে ঠিক আছে, প্রেম কর, প্রেম কর না, তুই তো মানে ছাড়ি মান যা ওটা মেয়ে। বিশে বার না গেলে এক প্রেম করে, একসাথে প্রেম করে। তার জন্য আমরা একসাথে প্রেম করে, ইয়ে করবো, ও করবো, শিখছে? কায়দা দেখে কেদা নাহলে কায়দা, বিয়া একসাথে প্রেম করবো, একসাথে প্রেম করবো, বিয়া জন্ম রাখিল মেয়েটি, বিয়া কার সাথে প্রেম করবো, বিয়া একেবারে বিয়া করবো, বিয়া বাপা পড়বো, শালা তো শালা। এ মারটা মারিম করে বিয়া করে, ঠিক মারিম হয় না, যাই প্রেম করবে, বিয়া আমার বন্ধুর মধ্যে। তুই এটা কত তুই হঠাৎ করে কেন পাল্টে গেল তুই কত? ওর সাথে তুই তো প্রেম করি লবে শালা, আমার মানা করি করবা। শালা ওদিকে পুষ্কা খেলেন করে ভাই, ওর পরে আর বান্ধবী হওয়ার, শালা ইয়ার বান্ধবী হওয়ার, বান্ধবী হওয়ার, ঠিক আছে, ওরা টাকা লুটে নিয়ে লুটে মোর, খাই। তাদের ওদের প্রতিক্রিয়া অন্য বিয়া, 1500 টাকা পুষ্কার মিল দিবা হলে 1500 টাকা, কিবা মতো টাকা দিয়া। কিবা মতো টাকা, তাদের না প্রেম তো কোনো করবো, ঠিক আছে? তো নি প্রেম করবে, বিয়া, টাকলা বিয়া, টাকলা বিয়া, বাবা করবো বলে। তুই ফের কানে কেন রে, আ? তোর মনটা কি হল তোর রে? তুই আজ যাবে মুড হবে অফ হয়ে যাবে, কেন কানি কো তুই, আমি কো তুই কর, তোর বন্ধুরি কো। মোক ফেমাস হয়, ফেমাস, তার জন্য আমি কানু, তোরা মোক ফেমাস করবে, করবে নাই করবে, বৌদি। মোক ফেমাস করবা হবে, মোক তোরা। ফেমাস হবার পর কি কি প্রস্তুতি নিয়ে কো তো তুই? গান্ধীজির একখান বই কিনিও, এপিজে আব্দুল কালামের দুখান বই কিনিও। তো জিডে জিডে বড় বড় গোটা মহান ব্যক্তি আছে, ওটা বই কিনিও, মুই খালি পড়বে কয় আর মহান ব্যক্তি হম, ওই ফেমাস হম, ওই ফেমাস। এই বিয়াটা গুজুয়া না কিরে, হ্যাঁ? শালা বই পড়ে ফেমাস হন যাবে, শালা গুজুয়া শালা। একে একে দনন দিলে কিরে, রে বাপ, বেলে বই পড়ে বেলে ফেমাস হন যাবে বেলে। তাহলে কি করে ফেমাস হন যাবে তুই গদি, হ্যাঁ? তুই শালা, তোর শালা উল্টা বলে রুগী। তুই নি মোক ফেমাস করবো না, তো মোর বিরোধী হয়ে না। বেটাক মাইন মাইরে, বেটাক রে। শালা কদি তুই শালা? ভারতের টপ শালা ই বড় লোক কে আর ফেমাস লোক কে ওদি? সবার থেকে বড় লোক হচ্ছে মুকেশ আম্বানি, আর সব থেকে ফেমাস লোক হচ্ছে সলমান খান, শাহরুখ খান। মুকেশ আম্বানি নেই, মুকেশ আম্বানি শালা, গুজুয়া। ভারতের টপ বড় লোক কে মুকেশ আম্বানি, আর সব থেকে ফেমাস লোক সলমান খান, শাহরুখ খান, টপ বড় কদি তো। আর বিয়া এরা কদি রে, বিয়া ভারতের সব থেকে শিক্ষিত ব্যক্তি কে কবার বে, কোনো বিয়া নেই কবার বে, বিয়া কেন দে, বিয়া পড়াশোনা করি, আর বিয়া আর কি মতো কোনো কায়া টায়া দুধ মুধ হিলে কোনো। আরে তুই কো দি মুই কি করে ফেমাস হম, তুই কো মোক, তুই কো, কো। হিরো আর হিরোইন কি ওরা জিলা করে ওলা করবো তো বিয়া, তারপরে ফেমাস হবো। বুঝে পাই তো? বিয়া, শুনে বাবা। হিরো, হিরোইন লাগে কি ওরা? হিরোইন লা কায়া হিলা, হিরোইন লা দুধ হিলা দেখা ভাই, বিয়া ছোট ছোট বড় হিলা পিনা দুধ হিলা, ওগুলো ফেমাস আছে, বিয়া বড় বান আছে ওরা। দুধ হিলা, দুধ, বড় দম দুধ হিলা, তো দুধ, তো দুধ হিলা, বুঝে পাই রে? একটা ইউটিউবার রে, কিসপা নাম রে, মনে আছে একটা ইউটিউবারের নাম, কিসপা রে, ই কায়া মিনাটে, চিনিয়ে তো কায়া মিনাটে, বিয়া কম গাল দেয় কোনো, বিয়া থুরুলি গাল দেয়, বিয়া গাল দেয়, ফেমাস হয়ে গেল ভাই, বিয়া কম গাল দেয় কোনো, সবাই আছে দেখা করবা আছে রে, বিয়া বড় বড় বিয়া ইলা রে, গাল দেয়, খালি কম গাল দেয় কোনো। তুই মোর মজা করাই না? বিয়া কেমন কম বুঝাম করে মোকে একরে, যেটা করে শুনে নি একরে। মোকে তাহলে বিশেষ কর, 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 করে। এ বিয়া বেমান করছে রে, আরে, একদম বেমান করছে, মুই কিছু নাই, বেমান করছে। এ শালা মোর সবটা একটা মোর একটা ই করে, করে, বিরোধী করে, করে, এ শালাটা, শালাটা, মোর একটা গুন্ডাটা শালা রে। এ শালাটা বাবা করে, করে, মারটা মানে জানে রে শখ। তুই মোক মারবো তুই? তোর এত বড় স্পর্ধা রে? না বেটা, তোকে মারবো এমনি রে শালা। বুড়ি দেখি আমার বুড়িটাকে দাঁড়ান, বিয়া একটা বাড়ি মানে, বিয়া বসে বুড়ির পুতরে বিয়া। শালা, ডেপুটিয়া শালা। তো বুড়ি সাথে কি হল রে, হ্যাঁ? তাতে মোর মতো মারি মারানি ওরাবো, বিয়া মারটা মারি মন ধরা নেই, বিয়া বাপে না ভুলে যাবে, বিয়া। তোরা তো খালি নিজে নিজে মারামারি, ঝগড়া, ঝগড়া, ঝাঁটি করেন তো, আর খালি ভুলে যান ফালতু কেন। মোর কি হয় ফেমাস আমি এটা কোহনি তোরা কো, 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 ইয়া খোদাই। তোরা মোর কথা নেই বুকে, তোরা ফালতু কামে খালি ফালতু কথা লা ভুকে জান তোরা খালি। আমি কি করে বুঝাম করে? বারবার তো কই তুমি শালা তুই গাল দিবা পারবো? গাল দিবা বে, দুধ খাবে দুধ, তারপরে নাচ পাবে কায়া খাবে কায়া। গাল দিবা পারবো তো কো, তারপর ফেমাস হবো নিয়ে গিয়া তুই জানিস তো, ভালো মন্দ কে দেখে, যত খালি দুনিয়া খারাপ টারাপ দেখবো খালি। সবাই এখন খারাপ দেখে, কে ভালো দেখে, গাল দিবা পারবো তো কো, ফেমাস হবো নিয়ে নাই। আবে কেমনে কথা কইছি কইছি রে, তুই গাল দিবা তো বলে, তারপর ফেমাস হওয়া যাতে বলে, এমনি হওয়া যাতে কি নি? না, এমনি হওয়া যাবে, জানিস তুই, শালা ভারত কত বড় বড় ইউটিউবার দিয়ে গাল দেয়, বড় দম খালি। কম, কম, কম ইউটিউবার দিয়ে সেগুলো, কম আছে গাল দেয়, খালি যত বাজে দুনিয়ার গাল দেয় খালি। তারপরে ফেমাস হলো, তো ওর সঙ্গে সলমান খান, শাহরুখ খান, বড় বড় ইলা, হিরো সুদ্ধা দেখা ওর বাসা, ওর সাথে। বড় বড় মিডিয়া, মিডিয়া আর গাল দেয় খালি, ফেমাস হলে খালি গাল দেয় খালি। তো গাল দেয় মোর শালা গুজুয়া শালা, এমনি ফেমাস হলো, তুই বই কিনে আনি, বই শালা গুজুয়া শালা। তুই ফের মোর উচ্চত কেনে রাগেছি রে শালা, টাকলা শালা, গুন্ডা শালা, গুন্ডা ছোয়া শালা। একটা রে ইউটিউবারের নাম করলো, কিসপা করলো রে, খুব গাল দেয় ভাই, নামটা বলে দিব। ওর নাম কায়া মিনাটি রে শালা। তো 100 বার নামটা তো ভুলে যাই তুই রে শালা। কি কদি? কায়া মিনাটি। বুঝা, এবার কথা মনে রাখবি তোর। ইচ্ছা আমি তুলিও বাড়িত। তুই ফের না থাকো, কোন বাল গাছ উঠাবো, ভাগ দে ভাগ। বাড়িত ইটার করে যাও রে গুজুয়া। আচ্ছা, গাল দিবা শিখিম আর বই কিনে আনিম বই। এই তুই বই কিনে আনবো শালা, গুজুয়া শালা। গাল চিপার বইরে গুজুয়া। ভিডিওগুলো তোমাদের কেমন লাগছে অবশ্যই ভালো লাগা ধরো, চ্যানেলটা সাবস্ক্রাইব করে দাও, রাখো দাও। চুপ, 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 শালা, এই মাতান ধরা নি, বিয়ান মে ছুয়া খালি সাবস্ক্রাইব, সাবস্ক্রাইব করে শালা, লাইক, শেয়ার কি করবে রে শালা? Like, share, subscribe, টাবস্ক্রাইব সব করে দাও। মোর খালি সাবস্ক্রাইব চাই, সাবস্ক্রাইব। আর মোর চাই খালি শেয়ার, শেয়ার আর লাইক। মোরও চাই শেয়ার আর লাইক খালি, ভোট দম শেয়ার লাইক করো খালি।